ప్లేస్ అయితే మాత్రం ఒక ఊర్లో నుంచి నారావారిపల్లికి తీసుకెళ్తుంది. సూపర్గా ఉంది. అసలుకి ఎలా ఉందంటే సో అదిరిపోయింది. మన నారా చంద్రబాబు నాయుడు గారు ఉన్నారు కదా, సో వాళ్ళ ఊరు అనమాట ఇది. సో వాళ్ళ ఇల్లు కూడా ఇక్కడే సరౌండింగ్స్లో ఉంది. సో మీకు చూపిస్తాను. ఏది ఇల్లు? ఇదిగో చూడండి, ఇది వాళ్ళ పేరెంట్స్ సమాధి అంట. సో ఇదిగో నారావారిపల్లి. సో ఇల్లు చూపిస్తా. ఇది మన నారా చంద్రబాబు నాయుడు గారి ఇల్లు అనమాట ఇది. సో సూపర్గా ఉంది. సో ఆయన ఎప్పుడైనా సరే పండక్కి మొన్న కూడా వచ్చారు, వెళ్ళిపోయినట్టున్నాడు. సో సూపర్గా ఉంది. ఈ సరౌండింగ్స్ అయితే మాత్రం అదిరిపోయి మన వాళ్ళు అటు తిరిగినారు. నడుపుతానే ఉన్నాం. ఇంకా మాత్రం డెస్టినేషన్కి అయితే అవ్వలేదు. ఇంకా 8 కిలోమీటర్స్ ఉంది. కానీ ప్లేస్ అయితే, రోడ్స్ అయితే మాత్రం చాలా సూపర్గా ఉంది. ఎందుకంటే ఒక విలేజ్లో నుంచి వెళ్తున్నాం కదా, రోడ్స్ అయితే మాత్రం సూపర్గా ఉన్నాయి. సో ఇది ఒక విలేజ్ చూడండి. మెల్లగా అది పట్టుకోవాలా. ఆ చుట్టుపక్కల పొలాలు, మధ్యలో రోడ్డు, అసలు మామూలు ప్లేస్ కాదు. ఇలాంటి ప్లేసులు ఇప్పుడు ఎక్కడో తగులుతాయి మనకి. ఇప్పుడు రోడ్స్ కూడా ఏమాత్రం తగ్గట్లేదు నేచర్కి. అసలుకి ఎంత బ్యూటిఫుల్గా ఉన్నాయి, ఎంత బాగున్నాయి. ఫైనల్గా చిన్న రామాపురం అంట. సో ఇది వచ్చాము, ఈ ఊర్లోకి తీసుకొచ్చింది విలేజ్ అనమాట ఇది. విశ్వాన్న ఒక సాంగ్ తీశాడు చూడు, మెచ్చుకో మెచ్చుకో పిల్లో. ఆ సాంగ్ ఇక్కడ ఏడంతేనా? అసలుకి మామూలుగా లేదు ప్లేస్. అదిరిపోయింది, చాలా బ్యూటిఫుల్గా ఉంది. సో మన వాళ్ళు ఇంకా వెనకాల వస్తున్నారు. సో భీమవరం అంట. ఫైనల్లీ భీమవరంకి వచ్చాం. అంటే ఆ భీమవరం కాదు, తిరుపతిలో చిత్తూరు జిల్లాలో ఉండే భీమవరం. చూద్దాం, ఇంకా మ్యాక్సిమం 7 కిలోమీటర్స్ ఉంది. చూద్దాం. ప్లేసులు అయితే మాత్రము అదిరిపోయాయి. అసలు ఆ పొలాలు మధ్యలో రోడ్డు ఎన్నిసార్లు చెప్పినా నాకు తక్కువగానే అనిపిస్తుంది. సో మా అమ్మమ్మ వాళ్ళ ఊరు కూడా ఇలాగే ఉండేది. యాక్చువల్లీ అందరు అమ్మమ్మ వాళ్ళ ఊర్లు ఇలాగే ఉంటాయి, కానీ చెప్తున్నా కానీ సూపర్గా ఉంది. అసలు ఈ చూడండి, మళ్ళీ ఇక్కడ ఇంత విలేజ్లో కూడా రోడ్స్ మాత్రం అదిరిపోయేలా వేసారు. మై గాడ్, వాటర్ సర్వీస్ కూడా అయిపోయింది మా బైక్కి. ఆ హిల్స్ చూడండి, అసలుకి సూపర్. అసలుకి చాలా బాగుంది. మన జోహరన్ బండిలో పెట్రోల్ అయిపోయింది. అందరు చూడు వెయిట్ చేస్తుంటే ఇక్కడ ఒక తాతగారు కనిపించారు. సో ఈ తాతగారిని అడిగితే కొద్దిగా ఇచ్చారు. థ్యాంక్ యూ, చాలా థ్యాంక్ యూ తాత. సంతోషం. బాయ్ బాయ్. ఇప్పుడు మళ్ళీ ఎక్కి ఇంక లేకండి. హాయ్ ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్. ఓకే, లెట్స్ గో. ఒరే ఉండరా హేమంత్, పాదయాత్ర చేపిస్తావు నా చేత ఎందుకు?
సో డౌన్ కాబట్టి మనకి పెట్రోల్ సేవ్ అవుతుంది. మేమైతే బైక్ ఆఫ్ చేసేసినాం. చూద్దాం మళ్ళీ అక్కడ చూడండి, మళ్ళీ అక్కడ మెట్ట ఉంది, చూద్దాం. ఆ రోడ్డు నుంచి వచ్చాము. డెస్టినేషన్ డన్. హంటింగ్ అస్సలు మామూలుగా లేదు ఇది. అమ్మో మరి దారుణంగా ఉంది. హాయ్, ఎలా ఉంది ఎక్స్పీరియన్స్? టఫ్గా ఉంది. ఫీలింగ్ ఎలా ఉంది? ఫీలింగ్ ఇస్ గుడ్ బట్ వెరీ టఫ్గా ఉంది. ఫీలింగ్ అయితే బాగుంది. ఎంత దూరం పోవాలి? ఐ డోంట్ నో మ్యాన్. మంజు, హౌ ఇస్ యూ ఫీలింగ్? నాట్ బ్యాడ్. అర్జున్ సేమ్ డైలాగ్. జవహర్ అన్న ఎలా ఉంది? హంటింగ్ లా ఉందా? వాట్ ఇస్ దిస్? వంకాయ పూల్. ఐ డోంట్ నో. నాకు గుచ్చుకునింది మచ్చా ఈ అడవిలో. Mola, please. My shoe is slipping. What English, man? Thank you, Mola. ఇదే లాస్టా? ఇంకా పోయి పోవచ్చు. ఏంట్రా ఇది? సూపర్ బ్లాగర్ రా నువ్వు. సూపర్ నా జాగ్రత్త. వాడు బ్లాగర్ అంట. సూపర్ బ్లాగర్ హేమంత్. ఎక్సలెంట్ డాన్స్ కూడా ఆడు కదా సాంగ్.
మొత్తం కారకడాడు పోతాడు చూడు సైలెంట్ గా. అర్జున్ నెట్టినాడు, అర్జున్ నెట్టి ముందు నెట్టినాడు దమానం అర్జున్. నువ్వు హైలైట్ పోయినవరా నేను మంజు వాట్ ఫీలింగ్? అది పడుకోడానికి లేదు. డెస్టినేషన్ డన్ అనా డన్. ఓకే వచ్చాం, కాస్త ఎంజాయ్ చేసేసి మళ్ళీ వస్తాం. ఓకేనా? టైం 6.5 అవర్ అవుతుంది. సో ఇప్పుడు అయింది అనమాట. సో ఇప్పుడు దాకా ఎంజాయ్ చేసినాము. ఇప్పుడు నెక్స్ట్ ఇంటికి వెళ్ళిపోతాం. ఓకే గాయస్, 30 వరకు మన వాళ్ళు ఎంజాయ్ చేశారు. సో మనం ఇప్పుడు వెళ్ళిపోతున్నాం అనమాట ఇంటికి. సో ఎవరైతే లేరు ఈ ఫారెస్ట్లో, చూద్దాం. హౌ ఈస్ ఫీలింగ్ విజయ్ అండ్ మంజు? If you don't mind, I feel like good band. ఓకే, Just miss part dead. You and me, Mola. సూపర్. 10 or 11 a.m. ఓకే, Everybody is coming to early. ఓకే, So full enjoyment this place. Better luck next time. కానీ సూపర్గా ఉంది గాయస్. అంటే మీరు కంపల్సరీ ఇక్కడికి వచ్చారంటే చాలా ఎంజాయ్మెంట్. మీరు అంటే ఫుడ్ గిట్టి తెచ్చుకోండి, ఇంకొకసారి మర్చిపోరు. అది వచ్చి ఈ ప్లేస్ సూపర్గా ఉంది గాయస్. అంటే వాటర్ ఫ్లో కానీ అండ్ ఈ నడవటం కానీ, నైట్ కానీ ఇంతసేపు మేము ఒక్కరే ఉంది, ఇంకెవరు లేరు ఇక్కడ. 1 way జర్నీ సూపర్గా ఉంది. సో మీరు ఎప్పుడైనా కానీ ఇక్కడ కానీ రావాలనుకుంటే సో 7 లోపల వెళ్ళిపోండి ఇంటికి. సో ఎందుకంటే ఇది ఫారెస్ట్ ప్లేస్ కాబట్టి టైం మంచిది కాదనమాట మనకి, ప్రాబ్లం ఉండదు అది. సో మాత్రం సూపర్గా ఉంది ఇక్కడ అడ్వెంచర్. కానీ నాకైతే నా షూ అన్ని తడిచిపోయినాయి. సో నేనైతే ఓన్లీ లెగ్స్తో నడుస్తున్నాను. నేను షూ ఒకటే తెచ్చుకున్నాను అనమాట. అంటే నేను స్లిప్పర్స్ ఏం తెచ్చుకోలేదు. సో ఏమన్నా ముళ్ళులు గిల్లు గుచ్చుకోవనుకో. సూపర్గా ఎంజాయ్ చేసినాం గాయస్ మేమైతే. సో ఇక్కడ నుంచి వెళ్ళేసరికి మ్యాక్సిమం 2 hours ఆర్ హేమంత్ 2 hours మ్యాక్సిమం అవుతుంది. సో చూద్దాం మన వాళ్ళు ఎప్పటి వరకు పోతారో. అండ్ కానీ ఇదైతే చాలా అడ్వెంచర్ ప్లేస్. సో బైక్ మీద వెళ్తూ మనం మాట్లాడుకుందాం. ఓకేనా? ఓకే గాయస్, సీ యూ. ఓకే, 3 kilometers ఉంది తిరుపతికి. మనకి ఇక్కడ కరెంట్ సంథింగ్ ఒక స్కూల్లో మనకి ఫైట్ జరిగింది కదా. సో అదనమాట ఈ స్కూలు. మంచి మనోజు అదే ఫైట్ చేస్తాడు కదా కరెంట్ తీగ సినిమాలో. సో అదనమాట ఈ స్కూల్ అనమాట. సో అక్కడ ఉన్నాం ప్రెసెంట్ మనం. సో వెళ్ళిపోతాం. ఫైనలీ జూ పార్క్ రూట్ వచ్చాము. ఎంత ఒక 10 minutesలో ఇంటికి వెళ్ళిపోతాం. ఫైనలీ అలిపిరి దగ్గరికి కూడా చేరుకునేసినాము. అలిపిరి పాతాల మెట్లు కాడికి. సో ఈ డౌన్ అయితే కపిల తీర్థం కూడా వస్తుంది. సో అలిపిరి ఇటు నుంచి తిరుమలకి వెళ్తారు, ఇటు నుంచి తిరుమల నుంచి దిగుతారు, ఇటు నుంచి తిరుమలకి వెళ్తారు, దిగుతారనమాట. అలిపిరి అయితే చేరుకునేన్నాము. సో డౌన్ అయితే కపిల తీర్థం వస్తుంది. సో కపిల తీర్థం నుంచి మన ఇంటికి 5 minutes. సో హేమంత్ ఏదో తినాలంటున్నాడు. సో వాడు నేను తినేసి ఇంక ఇంటికి వెళ్ళిపోతాం. ఫైనలీ
కపిల్ తీర్థానికి చేరుకున్నాము. నంది సర్కిల్ అనమాట ఇది. సో కపిల్ తీర్థం అయితే చేరుకునేసాము. అండ్ ఇది వెనకాల కపిల్ తీర్థం అనమాట. ఇలా వెళ్తే మనకి లీలామాల్ సర్కిల్. సో అక్కడ నుంచి మనకి 2 minutes ఇంటికి. అది దట్స్ ఇట్. సో ఫైనలీ లీలామాల్కి వచ్చేసాము. 1 minute ఇంటికి వెళ్ళిపోతాం. ఆ బ్రిడ్జ్ చూసారు కదా, ఇలా అయ్యో ఇక్కడ వరకు వచ్చింది. ఆ పక్క ఎస్కే ఫాస్ట్ ఫుడ్ అనమాట. సో డౌన్ మనం తిరుగుతాము. ఎస్కే డౌన్ అనమాట, మా ఇంటికి వెళ్ళే దారి అనమాట ఇది. ఇంకా ఒక 30 seconds ఇంటికి వెళ్ళిపోతాం. సాటర్డే కాబట్టి సో వెరీ ట్రాఫిక్గా ఉంది. మా ఏరియా, మా కాలనీ అనమాట. వచ్చేసాం ఇంటికి. సో మార్నింగ్ ఎప్పుడో బయలుదేరితే ఇప్పటికీ వచ్చామన్నమాట. ఇది మన ఇంటికి వచ్చేసాము. ఓకే హేమంత్, ఎలా అనిపించింది ట్రిప్పు? ఓకే హేమంత్, ఓకే బాయ్, టేక్ కేర్, జాగ్రత్త, బాయ్. సో ఫైనల్ అయితే ఇంటికి కూడా వచ్చేసాను నేను. సో మెట్లు కూడా ఎక్కేస్తున్నా. సో డెస్టినేషన్ ఇస్ గండనాడ. సో రీచ్ ద హోమ్. ట్రిప్ అయితే మాత్రం సూపర్గా ఎంజాయ్ చేశాను. సో మీరు కూడా వెళ్ళాలనుకుంటే నేను చెప్పినట్లు వెళ్ళండి. తిరుపతిలో ఉండేవాళ్ళు ఎక్స్పెషల్లీ నేను చెప్పేది ఏమంటే, ఫైనలీ అయితే ఇంటికైతే వచ్చేసాను. ఈ క్యాప్ లేదంటే చలి ఎక్కువ, అందుకే క్యాప్ వేసుకున్నాను. ట్రిప్ అయితే మాత్రం సూపర్గా ఎంజాయ్ చేశాను నేను. అంటే నా ఫ్రెండ్స్ కూడా చాలా ఎంజాయ్ చేశారు. సో ఆ అడ్వెంచర్ కానీ ఆ ఫారెస్ట్లో పోవటం కానీ చాలా బాగా ఎంజాయ్ చేసాము. సూపర్ అసలుకి. ఐ హోప్ ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి అండ్ షేర్ చేయండి. సబ్స్క్రైబ్ చేయ మాత్రం మర్చిపోకండి ప్లీజ్ గాయ్స్. సీ ఇన్ ద నెక్స్ట్ వ్లాగ్.